ބަލާ ދޯ. ރާއްޖެތެރޭ މީހުން. އަފިރިން، އަފުން، އަހަންނާނެ، އަހަރުމެން، މަމެން ރާއްޖެތެރޭ މީހުން. ހެދިބޮޑުވި ފަސްގަނޑުން ލުހެލައިގެން އެޅުނަސް، މިތާ މޫނެއް ގޮފިކޮޅުތަކެއްހެން އިންދީމަ ކިތަންމެ ފެނެއް ދިނަސް މިތާކަށް މުލެއް ނުލާ. ރަށްވަށާ މުޅި މޫދުގަ މިނިވަންކަމާއެކީ ފަތަފަތާ ތިއްބާ ދާޖަހާ ހިފައިގެން ގެނެސް މިތާ ސިމެންތި ޓޭންކުތަކެއް ތެރެއަށް ލީމަ، އަދި 100 ބީޗު ހަދާދިނަސް މި ފެނަކަށް ނުއެއް ދިރޭ. މެންދުރުގެ ހޫނުގަ ރަތްދަކަ އަވީގަ ދޮން ވެލިގަނޑުގަ ހުސްފަޔާ ދުވެލަ ދުވެލާ ތިއްބާ ގެނެސް ގާއެޅި މަގުތައް މަތީ ހިނގަން ޖެއްސީމަ، ބޫޓު އަދި ކިތަންމެ ފެންވަރަސް ފައިގަ ފޮޅުލާ. މިތާކު އަހަރުމެންގެ ގެދޮރެއް ނެތް. ބޯމަތީ އަހަރުމެންގެ ފުރާޅެއް ނެތް. ދޭހާ އަތްވަކުން ވެހޭހާ ވާރެއަކުން ގެދޮރުވެރިންގެ ދަހިވެތިކަމުން ވަޒީފާދޭ މީހުންގެ އަޅުވެތިކަމުން މިތާކު އަހަރުމެންނަށް ހިޔާވައްސެއް ނެތް. މީކީ އަހަރުމެންގެ ވަޒަނެއް ނޫން. އަހަރުމެންނަކީ މިތަނުގެ، މިތަނަކީ އަހަރުމެންގެ ބައެއް ނޫން. ކިތަންމެ ގާތަސް މީ އަހަންނާ ދުރު ހިލޭ ތަނެއް. ކިތަންމެ ތިމާގޭ ބުންޏަސް އަހަންނާ ގުޅުމެއް ނެތް ބިމެއް. މިފަހަރު ޗުއްޓީގަ ރަށަށް ދިޔަ. ރަށަށް. މަގޭ ރަށަށް. ބުނެއްނު މަންމަޔަކު އޭނަ ވިހޭ ދަރިންދެކެ ވާ ލޯބި ރަށުން ރަށުގެ އުފަން ދަރިންނަށް ދޭނެ. އެކަމަކު ފަސްގަނޑަކީ ވަޅުލާ އެއްޗެއް، ހަނދާން ބަހައްޓާ އެއްޗެއް ނޫން. މަތީ ތައުލީމު، މަތީ މަގާމު، ދިރިއުޅުމުގެ މަތީ ފެންވަރު ހޯދަން އެތައް އަހަރަކު އުޅެފަ، އެނބުރި ރަށަށް ދިޔައިރު އެ މައިމީހާ އަހަރުމެން މަތިން ހަނދާން ނައްތާލައިފި. އުޅެ ބޮޑުވި ގެ ވީރާނާވެއްޖެ. ކުޑައިރުގެ ހަނދާންތަކުގެ ގަބުރުސްތާނަކަށް ބަދަލުވެއްޖެ. މިހާރު އެ މަގުން، ރަށު ބޮޑު މަގުން ދާ މީހުން އެ ގެ ދައްކާފަ ބުނޭ އެނގޭހޭ އެއްޒަމާނެއްގަ ދޮންތުއްތު ބޭބެގެ ހަޔާތުގަ މިގެއަކީ ދުވަހަކުވެސް ދޮރު ލައްޕާ ގެއެއް ނޫނޭ. މިގޭ ދޮރު އަބަދުވެސް ހުންނާނީ މެހުމާނުންނަށް ހުޅުވިފައޭ. މިހާރު މިގެ މީހުންނަށް ވެސް ބޭރައްޓެހިވެއްޖެ. މާލެ އައިތާ ކުރީކޮޅު. އޭރު މާލޭގަ އޮންނާނީ އެންމެ ދެ މަގު. ސްކޫލަށް ދާ މަގު، ގެއަށް ދާ މަގު. އެދުވަހު ގެއަށް ދިޔަ މަގުމަތިން ދިމާވި ދައްތައަކު ހުއްޓުވާފައި، ކޮއްކޯ، ކޮބާހޭ ޗާންދަނީ މަގު؟ ވަރަށް ލަދުވޭ. ނޭނގޭ ބުނެފަ ދާން އެނބުރިލިއިރު ޖެހިގެން ހުރި ފާރުގަ ކަނޑާ ނަގާފައި ޗާންދަނީ މަގު. އެދުވަހު އެކަން ވީ ހެއްވާ ކަމަކަށް. އެކަމަކު މިފަހަރު ރަށަށް ގޮއްސަ ރަށި އިސްކޫލެއް ހިށެފައި ގެއްވޭ މަގަށް މަކަށް ނޭނގެނަ. ގަމުން އެރިގެން ގޮސް ފޭދުއަށް، ފޭދޫއިން މަރަދުއަށް، މަރަދުއިން ހަންކެޑަށް، ހިތަދުއަށް ވަރަގެން ގޮސް ކޯއްޓޭ ކެޑަށް ގިޔަނަކޯ މަކަށް ނޭނގެނަ. ރަށި ބަސް ދުލަށް ބަރަވެގެން. ފަތުސް ފަތިހަށް، ހެންނަށް ހެނދުނަށް، މެންދިރި މެންދުރަށް، ހަވީރި ހަވީރަށް، ރޭގަނޑަށް ރޭގަނޑަށް ބަދަލުވެގެން. ބެނޑިއަށް އައްޑޫ ބޮނޑިއަށް ކިޔޭ ފެއްޓިގެ. މަމީނިކޯ މަންނު އަޅަ ގަނޑަ. ރަށަށް ދިޔާމަ އެނގުނީ ރަށު މީދާ ރަށަށް ގަދަވާނެކަން. މާލެ އައިމަ އެނގުނީ މާލޭގަ މީދަލަށް ކާންދެނީ ކޮކަޑިކަން. އަހަންނަކީ ރަށަކު މާލެއަކު ލައްވާނުލި މީދަލެއް. މި މާލޭގަ ގެދޮރުވެރިން އުޅެން ކަމުނުދާ ކުޑަ ގޮޅިގޮޅީގަ އުޅެނީ ހުސް މަކަހަލަ މީހުން. އަހަރެމެން މާލެ އައިސް މާލެ މީހުންނަށް ވާންވެގެން އަދާކުރި އަގަކީ އަހަރުމެންގެ އަމިއްލަ ވަންތަކަން، އަހަރުމެންގެ ރަށް ވަންތަކަން. މަ އެންމެ ފުރަތަމަ ދޫކުރީ ބޮނޑައްޕާގެ ތަރިކަ. އެކަމަކު އަދިވެސް މި މާލެ އަހަރުމެން ބަލައެއް ނުގަނޭ. އަހަރުމެންނަށް މި މާލެ އަދިވެސް އަމިއްލައެއް ނުކުރެވޭ. މިކީ އަހަރުމެންގެ ވަޒަނެއް ނޫން. އަހަރުމެންނަކީ މިތަނުގެ، މިތަނަކީ އަހަރުމެންގެ ބައެއް ނޫން. އަހަރުމެންނަކީ ރަށަކު މާލެއަކު ލައްވާނުލި މީދާތަކެއް. އެނޫން ދެން އަހަރުމެން މީ ކޮން ބައެއް؟